మీలో ఉన్న గొప్ప క్వాలిటీ ఏదంటే మిమ్మల్ని మీరు డిగ్రేడ్ చేసుకుని బయట వాళ్ళకి నవ్విస్తూ ఉంటారు. ఆ క్వాలిటీ రేర్ క్వాలిటీ చాలామందికి ఉండదు. నాకు తెలిసి ఈ క్వాలిటీ ఎలా వచ్చిందనేది, ఎందుకంటే బాపు గారు వాళ్ళ మీద వాళ్ళ జోకులు వేసుకునేవాళ్ళు. నాకు పూరి గారు చెప్పారు ఇట్లాగా వాళ్ళ మీద వాళ్ళు జోకులు వేసుకుని బయట వాళ్ళు నవ్విస్తుంటారు. అదే మిమ్మల్ని డిఫేమ్ చేసుకుని నవ్విస్తూ ఉంటారు. అది చాలా గొప్ప క్వాలిటీ. బ్రహ్మానందం గారు అండి, బ్రహ్మానందం గారు అంటే మనకి బేసికల్లీ అందరూ ఏమనుకుంటారంటే అండి, మీరు పని చేస్తే నేను వేసేయాలి, నేను ఏదో ఒకటి అనేయాలి అనేది ఉంటుంది అన్నమాట. కానీ అది కాదు, పంచ్ ఎక్కడ పెళ్ళిద్దో అక్కడ కట్ చేసి ఒక ఎక్స్ప్రెషన్తో నవ్వించేవారు బ్రహ్మానందం గారు. ఆయన రిటర్న్ పని చేయాల్సిన అవసరం లేదన్నమాట. ఎవరైనా ఏదన్నా అంటే టక్కన లుక్ ఇస్తే చాలు నవ్వేవారు అనమాట. సో అది నాకు బాగా ఇన్స్పైరింగ్గా ఉంటుంది అనమాట. మన పంచులు వేసే టైంలో వేస్తాము, వేయని టైంలోని వాళ్ళ పంచు పేలాలంటే మనం ఎలా ఉండాలి అని చెప్పేది కూడా నేర్చుకుంది బ్రహ్మానందం గారి దగ్గర నుంచి అనమాట. సో ఆయన ఇన్స్పిరేషన్ దాంట్లోని. అండ్ టీవీలో కూడా నేను ఇన్ఫ్యాక్ట్ అదే ఫాలో అయ్యాను అనమాట. అనడం ఇవన్నీ పక్కన పెడితే వాళ్ళేం కావాలని మనసులో ఫీలింగ్ కాదు కదా, జనాలు ఎంటర్టైన్ చేయడానికి అంటున్నారు, జనాలు నవ్వుకుంటున్నారు, చాలు హ్యాపీ. మన వల్ల నలుగురు నవ్వుతున్నారంటే చాలా హ్యాపీ.